皆様ご起立ください。 여러분 자리에서 일어나 주십시오. 교노聖書朗読は 야규 에레나 선생です. 오늘 성경 봉독은 야규 에레나 선생님입니다. 本日の御言葉、エゼキエル書37章1節から14節。主の手が私の上に臨んだ。私は主の霊によって連れ出され、アル谷の真ん中に下ろされた。そこは骨でいっぱいであった。主は私にその周囲を行き巡らせた。見ると谷の上には非常に多くの骨があり、また見るとそれらは甚だしく枯れていた。その時主は私に言われた。人の子よ、これらの骨は生き返ることができるか。私は答えた。主なる神よ、あなたのみがご存知です。そこで主は私に言われた。これらの骨に向かって予言し、彼らに言いなさい。枯れた骨よ、主の言葉を聞け。これらの骨に向かって、主なる神はこう言われる。見よ、私はお前たちの中に霊を吹き込む。するとお前たちは生き返る。私はお前たちの上に筋を置き、肉をつけ、皮膚で覆い、霊を吹き込む。それとお前たちは生き返る。そしてお前たちは私が主であることを知るようになる。私は命じられたように予言した。私が予言していると音がした。見よ、カタカタと音を立てて骨と骨とが近づいた。私が見ていると、見よ、それらの骨の上に筋と肉が生じ、皮膚がその上をしっかり覆った。しかしその中に霊はなかった。主は私に言われた。霊に予言せよ、人の子よ。予言して霊に言いなさい。主なる神はこう言われる。霊よ、死後から吹き来たれ。霊よ、これらの殺された者の上に吹きつけよ。そうすれば彼らは生き返る。私は命じられたように予言した。すると霊が彼らの中に入り、彼らは生き返って自分の足で立った。彼らは非常に大きな集団となった。主は私に言われた。人の子よ、これらの骨はイスラエルの前科である。彼らは言っている。我々の骨は枯れた。我々の望みは失せ。我々は滅びると。それゆえ、予言して彼らに語りなさい。主なる神はこう言われる。私はお前たちの墓を開く。我が民よ、私はお前たちを墓から引き上げ、イスラエルの地へ連れて行く。私が墓を開いて、お前たちを墓から引き上げるとき、我が民よ、お前たちは私が主であることを知るようになる。また私がお前たちの中に霊を吹き込むと、お前たちは生きる。私はお前たちを自分の土地に住まわせる。その時、お前たちは主である私がこれを語り、行ったことを知るようになると主は言われる。アーメン。 곧着席ください. 자리에 앉아 주십시오. 스키온 스타일을 가타와 박한석 덴도시 데스. 말씀 전해 주실 분은 박한석 전도사님입니다. 스키온의 다이모크와 미코토바 다소가레카라 레메에 미치비크 치카라 데스. 설교 제목은 말씀, 황혼에서 여명으로 이끄는 힘입니다. 감사합니다. エゼキエルはバビロンの第一次エルサレム侵攻の後にユダヤの王ヨアキンと共にバビロンに捕虜として連れ去れたユダヤ人の再市長でした。 에스겔은 바벨론의 1차 예루살렘 침공 이후에 유다의 왕 여호야긴과 함께 바벨론으로 포로로 끌려간 유대의 제사장이었습니다. 捕虜として捕まってから5年目のある日、エゼキエルはバビロンの南にあるケバル川の河畔で神様の臨在を目撃する経験をします。 포로로 잡혀와서 5년째 되던 해 어느 날에 에스겔은 바벨론 남부에 있는 그발 강가에서 엄청난 환상을 경험하게 됩니다. それは空が開き、そこで神様が圧倒的な姿で降りてくる風景でした。 그곳은 하늘이 열리고 거기서 하나님께서 압도적인 어떤 그런 모습으로 내려오시는 그러한 장면이었습니다. エゼキエルはこれを次のように描写しています。 에스겔은 이를 다음과 같이 증언하고 있습니다.
私が見ていると北の方から激しい風が大いなる雲を巻き起こし火を発し周囲に光を放ちながら吹いてくるではないか。その中、つまりその火の中には琥珀金の輝きのようなものがあった。 그때 내가 바라보니 북쪽에서 폭풍이 불어오는데 큰 구름이 밀려오고 불빛이 계속 번쩍이며 그 구름 둘레에는 광채가 나고 그 광채 한가운데서는 불 속에서 빛나는 금부치의 광채와 같은 것이 반짝이었다. 大きな雲が押し寄せてきて稲妻を伴った暴風が降り荒れました。 큰 구름이 몰려오고 번개를 동반한 폭풍이 치기 시작했습니다. その空には目を開けられないほどものすごい火柱が輝いていました。 하늘에는 눈을 뜨기도 힘들 정도로 엄청난 불기둥들이 반짝이고 있었습니다. その光の中で神様の王座が見え始めました。 그 빛 속에서 하나님의 보좌가 보이기 시작했습니다. エゼキエルはこのことについて主の栄光が現れている姿だったと証言しています。 에스겔은 이를 두고 주의 영광이 나타난 모습이었다라고 고백합니다. ここで栄光とはヘブライ語のカボトという単語で主に神様の権限を表すときによく使う単語でした。 여기서 영광이라고 하면 히브리어의 카보드라는 용어로 주로 하나님의 현현을 나타낼 때 쓰이는 표현입니다. イスラエルの伝統によると神様の王座はエルサレムの掟の箱の上にあります。 이스라엘 전통에 의하면 하나님의 보좌는 예루살렘의 언약궤 그 위에 있어야만 합니다. しかしバビロンに現れたということはこれ以上神様がもはやエルサレムにいないということを意味しました。 그런데 바벨론에 나타나셨다라고 하는 것은 더 이상 하나님이 예루살렘에 거하지 않으신다라는 것을 의미하는 것이기도 합니다. 神様の臨在を目撃したエスケルはすぐに地面に伏せました。 하나님을 마주했을 때 에스겔은 곧장 엎드렸습니다. すると空から一つの音声が聞こえてきました。 그러자 하늘에서부터 한 음성이 들려왔습니다. それは神様の音声でした。 그것은 하나님의 음성이었습니다. 人の声を自分の足で立て、私はお前に言いたいことがある。 사람아 일어서라 내가 너에게 할 말이 있다. 当時のユダヤはどのような状況だったのでしょうか。 당시 유대는 어떤 상황이었을까요? 北イスラエルに続きユダヤもバビロンによって滅亡の危機に置かれていました。 북이스라엘에 이어서 유대도 바벨론에 의해 멸망의 위기에 처해 있었습니다. ユダヤのヨアキンと祭司長たちはバビロンに捕虜として捕まっていました。 유대 왕 여호야긴과 제사장들은 그 제사 자신과 함께 포로로 잡혀왔습니다. 王と祭司長が捕虜になったということはユダヤの政治、宗教、もはや本来の役割を果たすことができないということを意味します。 왕과 제사장이 포로가 되었다라고 하는 것은 유대에서 그 정치와 종교가 더 이상 제 역할을 감당하기 어려워졌다라는 것을 의미하는 것이었습니다. だから羊たちを導く羊飼いがもはやユダヤに残っていられなくなったのです。 양을 인도할 목자가 더 이상 남지 않았다라는 말입니다. このような危機状況の中でも神様は5年間沈黙しました。 이러한 위기 상황에서도 하나님께서는 5년간 침묵을 유지하셨습니다. その5年間ユダヤ人たちは深い絶望の中にいました。 그 5년 동안 유대인들은 깊은 절망 속에서 신음했습니다. いつ故郷に戻れるのかを確信することができませんでした。 언제 그 고향 땅 유대 땅에 돌아갈 수 있을지 확신할 수가 없었습니다. 神様の導きで600年前エジプトの圧政から逃れ自由人となったイスラエルの民たちでした。 하나님의 이끄심으로 인해서 600년 전에 이집트의 그 압제로부터 벗어났던 그런 이스라엘 백성들이었습니다. でもまた再び奴隷に転落する危機に置かれたのです。 그런데 또다시 노예가 될 상황에 전락하고 말았던 것입니다. しかしアブラハムとイサクとヤコブの神様はユダヤを決して捨てていませんでした。 하지만 아브라함과 이삭과 야곱의 하나님께서는 절대 이스라엘을 버리지 않으셨습니다. その沈黙の5年後に神様がエゼキエルを預言者として任命したのです。 그 침묵의 5년이 지난 뒤에 하나님께서 드디어 에스겔을 통해서 말씀하셨습니다. 人の声を自分の足で立て、私はお前に言いたいことがある。 사람아 일어서라 내가 너에게 할 말이 있다.
神様はエゼキエルに神様ご自身の御言葉を体現することを命令して、その御言葉が書かれた巻物を彼に与えました。 하나님께서는 자기 하실 말씀을 에스겔에게 대언할 걸 명령하시고 그리고 말씀이 적힌 두루마리를 그에게 주셨습니다. 神様はその巻物でお腹をいっぱいにすることを命じしました。 하나님은 그 두루마리로 배를 가득 채울 것을 명령하셨습니다. エゼキエルはその御言葉の巻物を食べて、それが蜂蜜のように甘かったと表現しました。 에스겔은 그 두루마리를 먹게 되고 그 말씀이 마치 꿀같이 달았다라고 말을 했습니다. その味は神様が満たしてくださる恵みの喜びだったからです。 그것은 하나님께서 채워주시는 은혜의 기쁨이었습니다. エゼキエルは神様の御言葉を食べることで預言者としての使命を受け継いでいきます。 에스겔은 하나님의 말씀을 먹는 것으로 인해서 그 선지자로서의 삶을 이어나가게 됩니다. でもエゼキエルは他の預言者として少し違うやり方で預言を行いました。 에스겔은 다른 선지자들과 달리 조금 역동적인 방식으로 예언을 표현했습니다. エゼキエル4章から6章はエルサレムに差し迫った滅亡を予言するエゼキエルの劇的な行動を記録しています。 에스겔서 4장에서 6장은 예루살렘에 임박한 멸망을 증언하는 에스겔의 기이한 행동을 기록하고 있습니다. まずは包囲状態に置かれたエルサレムをおもちゃで表現することでした。 먼저 포위 상태에 놓였던 예루살렘을 장난감으로 표현한 것입니다. さらにその前に左に390日間、右に40日間、体を横にしました。 또한 그 앞에 좌로 390일간 또 우로 40일간을 누워 있는 것이었습니다. まだ人分でパンを焼き、神の毛を切って風になびくなどの行為で、これから訪れる苦難を暗示しました。 또한 인분으로 빵을 굽고 머리를 잘라 바람에 날리는 그런 행위 등으로 앞으로 다가올 고난을 암시하였습니다. これを見たユダヤ人のほとんどはエゼキエルが狂っていると考えました。 유대인들의 대부분은 에스겔이 미쳤다라고 생각했습니다. なぜならイスラエルの伝統によると祭司長は外的に締結ではなければならなかったからです。 왜냐하면 이스라엘 전통에 의하면 제사장은 그 외적으로도 거룩해야 했기 때문입니다. そして律法に明記されている締結な食べ物だけを食べなければなりませんでした。 언제나 깨끗하게 복을 입고 그리고 몸을 정결하게 깨끗하게 유지해야만 했습니다. ところがエゼキエルはわざと洗わず長い時間地面に横たわっていて人分で焼いたパンを食べたのです。 근데 에스겔은 의도적으로 씻지도 않고 계속 누워 있고 또 인분으로 빵을 만들어 먹는 것이었습니다. このような行為は立法的にも常識的にも理解することができなかったのです。 이런 행위들은 율법적으로도 또 우리의 상식적으로도 이해될 수 없는 것이었습니다. ユダヤ民がエゼキエルの預言を見ても悔い改めができなかったのは彼らの霊的な目が減退したためです。 유대 백성들이 에스겔의 행동을 보고도 회개하지 않았다라는 것은 그들의 영적인 눈이 감퇴했기 때문입니다. そして肉的な目と肉的な考えでエゼキエルを判断したからです。 육적인 눈과 육적인 생각으로 에스겔을 판단했기 때문입니다. ユダヤ民は悔い改めませんでした。 유대 백성들은 회개하지 않았습니다. そしてエゼキエルの予言通りエルサレムは間もなくバビロンによって完全に破壊されました。 따라서 에스겔 예언대로 예루살렘 그리고 바벨론에 의해 완전히 파괴되었습니다. ではエルサレムが破壊された状況でももう希望はないのでしょうか？ 그렇다면 더 이상 희망은 없는 것이었을까요? 違います。 그렇지 않습니다. エルサレム破壊という最も絶望的な状況の中でエゼキエルは神様が状況イスラエルの羊になってくださるという予言をもらいます。 예루살렘이 파괴되는 그런 절망적인 상황 속에서도 에스겔은 하나님이 직접 이스라엘의 목자가 되어 주실 것이다라는 예언을 또 받게 됩니다. 牧者が自分の羊じりじりになっている時にその群れを探すように私は自分の羊を探す。私は雲と密雲の火の散らされている群れをすべての場所から救い出す。
양떼가 흩어졌을 때에 목자가 자기의 양들을 찾는 것처럼 나도 내 양떼를 찾겠다. 깜깜하게 구름 낀 날에 흩어진 그 모든 곳에서 내 양떼를 구하여 내겠다. 私が私の群れを養い憩わせると主なる神は言われる。 내가 직접 내 양을 먹이고 내가 직접 내 양떼를 눕게 하겠다. 나 주 하나님의 말이다. 国は崩壊しました。 국가는 무너졌습니다. 王と祭司長は捕虜となりました。 왕과 제사장은 포로로 잡혔습니다. そしてエルサレムまで破壊されました。 그리고 예루살렘마저 파괴되었습니다. でも神様は神様ご自身がイスラエルの羊飼いになっていただくと宣言をいらっしゃるんです。 그러나 하나님께서는 직접 이스라엘의 목자가 되어주시겠다라고 선언하신 것입니다. これを宣言した後、神様はエゼキエルを谷に連れて行きます。 이러한 선언 후에 하나님께서는 에스겔을 어떤 골짜기로 데리고 가셨습니다. そこには枯れた骨がたくさんありました。 그곳은 마른 뼈가 가득해 있었습니다. 荒涼とした谷でした。 아주 황량한 골짜기였습니다. 死の影が谷を覆っていました。 끝없는 그런 죽음의 그림자가 골짜기를 덮고 있었습니다. エゼキエルはこのような死の状態がイスラエルの霊的な状態を意味することを悟りました。 에스겔은 이런 죽음의 상황이 곧 이스라엘의 영적 상태를 의미한다라는 것을 깨달았습니다. すると神様はエゼキエルに次のように質問しました。 그래서 하나님께서는 다음과 같이 에스겔에게 질문하셨습니다. 人の子よ、これらの骨は生き返ることができるか。 사람아, 이 뼈들이 살아날 수 있겠느냐? エゼキエルの答えは何だったでしょうか。 에스겔의 대답은 어땠을까요? エゼキエルの答えはこうでした。 에스겔은 이렇게 대답했습니다. 主よ、あなたのみがご存知です。 주님께서 아십니다. 主よ、あなたのぞがご存知です。 주님께서 아십니다. エゼキエルの答えは確信に対する肯定でも不信でもありませんでした。 에스겔의 대답은 그러한 확신에 대한 긍정도 부정도 아니었습니다. ただ神様に対する全面的な信頼でした。 그저 하나님을 향한 전면적인 신뢰였습니다. すると神様はエゼキエルに骨に向けて次のように体現するように命じしました。 하나님께서는 에스겔에게 뼈들을 향해서 이렇게 대언할 것을 명령하셨습니다. 私はお前たちの上に筋を置き、肉をつけ、皮膚で覆い、霊を吹き込む。するとお前たちは生き返る。 너희 속에 생기를 불어넣어서 너희가 다시 살아나게 하겠다. 私はお前たちの中に霊を吹き込む。するとお前たちは生き返る。 너희 속에 생기를 불어넣어서 너희가 다시 살아나게 하겠다. エゼキエルが神様の御言葉を骨に代言すると、骨が互いにつながる激しい音が聞こえ、その骨の上に筋が伸び、肉の上には皮が覆われました。 에스겔이 하나님의 말씀을 뼈들에게 말하자 그 뼈들이 서로 이어지는 요란한 소리가 들리고 그 뼈 위에 힘줄이 솟고 또 살이 오르고 살 위에는 가죽이 또 덮였습니다. しかし肌の皮に覆われたからといって完全に生き返ったわけではありませんでした。 그러나 아직 완전히 다 살아난 것은 아니었습니다. したがって主は皮だけの肉体に生命の本質である生気を吹き込んでくださったのです。 주님께서는 그 육체의 생명의 그 본질인 생기를 불어넣어 주셨습니다. この生気はヘブライ語でルアフです。 여기서 생기는 히브리어로 루아흐입니다. このルアフは創世記で神様がご自身の創造で人間を創造する時に吹き込んでくださった霊でした。 이 루아흐는 창세기에 하나님께서 인간을 창조하실 때 불어넣어 주셨던 바로 그 생기를 나타내는 말입니다. 主なる神は土の塵で人を形作り、その花に命の息を吹き入れられた。人はこうして生きるものとなった。 여호와 하나님께서 땅의 흙으로 사람을 지으시고 생기를 그 코에 불어넣으시니 사람이 생명이 되니라. 創世記2章7節です。 창세기 2장 7절 말씀. 最初に神様は自分の教条通り人間を霊的な存在として創造しました。 태초에 하나님께서는 자신의 형상대로 인간을 영적인 존재로 창조하셨습니다. 神様が生気、ルアフで死んだ肉体を復活させた理由は、この創造の時を想起させ、人間の根源と
本日を覚えさせるためでした。 하나님께서 그 루아흐 생기로 그 육체를 부활시킨 것을 보여주신 이유는 이 창조 때를 다시 상기시켜서 인간의 근원과 뿌리를 알게 하기 위함이었습니다. アダムが神様の競争を失い堕落したように現在のイスラエルも神様を裏切り滅亡に至る状況におりました。 아담이 그 만들어진 형상대로 살지 못하고 타락했던 것처럼 현재 이스라엘도 하나님을 배신하여서 그 멸망할 기로에 놓이게 되었습니다. だから枯れた骨は今のイスラエルだったのです。 그런즉 그 마른 뼈는 지금의 이스라엘을 말하는 것이었습니다. しかし神様は枯れた骨のように死と滅亡に追われているイスラエルを再び生命の霊で回復させ復活させるということを宣言しているだったのです。 하지만 하나님께서는 마른 뼈와 같이 그 죽음에 놓여 있는 이스라엘을 다시금 회복시키시고 부활시키실 것을 선포하고 계신 것입니다. 私がお前たちの中に霊を吹き込むとお前たちは生きる。私はお前たちを自分の土地に住まわせる。その時お前たちは主である私がこれを語り行ったことを知るようになると主は言われる。 내가 내 영을 너희 속에 두어서 너희가 살 수 있게 하고 너희를 너희의 땅에 데려다가 놓겠으니 그때에야 비로소 너희는 나 주가 말하고 그대로 이룬 줄을 알 것이다. 나 주의 말이다. エゼキエルが見た骨の復活はキリスト教の本質でありその核心をよく表しています。 에스겔이 보았던 그 마른 뼈의 부활은 기독교의 본질이자 핵심을 잘 나타내고 있습니다. それは囚われている人に解放を目の見えない人に視力の回復を圧迫されている人に自由を与えることです。 그것은 포로된 자들에게 자유를 또 눈먼 자들에게 다시 보게 함을 죄인된 자들에게 해방함을 주는 그 복음을 의미하는 것이었습니다. 捕虜になったものではありませんでした。 포로된 자가 아니었습니다. 孤児ではありませんでした。 고아가 아니었습니다. 失敗したものじゃありませんでした。 실패한 자도 아니었습니다. 呪われたものではありませんでし 저주받은 た。 자도 아니었습니다. 死体ではありませんでした。 시체가 아니었습니다. 良い羊飼いが導く小さな羊だったのです。 선한 목자께서 이끄시는 어린 양이었습니다. 神様が愛する子、天の国の新しい民だったのです。 하나님이 인도하시는 하나님의 백성이었던 것입니다. 神様は我々に苦しみをいつも聞いている方でした。 하나님은 언제나 우리의 신음을 듣고 계셨던 것입니다. 私が私の群れを養い、憩わせる。 내가 직접 내 양떼를 먹이고 내가 직접 양떼를 눕게 하겠다. 私たちの人生にも他人には言えない羞恥と悲劇を経験する瞬間が訪れます。 우리 인생에도 남들에게 말할 수 없는 그런 수치를 경험하는 괴로운 순간이 찾아옵니다. その時皆さんの信仰はどうですか？ 그때 여러분들의 신앙은 어떠하신가요? 苦しくて辛い瞬間を神様の不在だと思いませんか？ 그러한 고통의 순간을 하나님의 부재다라고 생각하진 않으십니까? 生気を失ったまま死体のように毎日をただ生き延びてはいませんですか？ 생기를 잃고 마치 죽은 자처럼 매일매일 하루하루 연명해 나가고 있지 않으십니까? そのような落胆の中でも神様は決して我々の苦痛の見逃されないことがエゼキエル書が我々に知らされている信仰の喜びです。 그런 낙담 속에서도 하나님께서는 우리를 외면하지 않으신다라는 것이 에스겔서가 우리에게 주고 있는 신앙의 기쁨입니다. 神様はきっと死体のように落胆している私たちに希望のお知らせを聞かせてくださるのを信じてください。 하나님께서 시체처럼 낙담하는 우리에게 희망의 소식을 주신다라는 사실을 믿으시길 바랍니다. 私はお前たちの中に霊を吹き込む。するとお前たちは生き返る。 내가 너희 속에 영을 불어넣어 생기를 불어넣어 너희가 다시 살아나게 하겠다. 愛する皆さん、神 사랑하는 様 성도 は 여러분, 私たちが諦めた場所でもいつも働いておられます。 하나님께서 우리가 포기한 그 자리에서도 일하고 계십니다. 涙の中でも 눈물 속에서도 静かな中でも 그 침묵 속에서도 神様は私たちの名前を呼びもう一度立ち上がりなさいと言ってくださいます。
하나님 우리의 이름을 부르시며 다시 일어나라 라고 말씀하십니다. 私の人生が乾いた骨のように感じる時でも 우리의 삶이 마른 뼈처럼 느껴질 때에도 神様はその骨に命の息を吹き込まれる方です。 하나님께서는 그 뼈 위에 다시 그 생기를 불어넣어 주십니다. だから信仰は目に見えなくても神様が働いていることを信じることです。 그러니까 신앙은 보이지 않더라도 하나님께서 지금 일하고 계신다라는 것을 믿는 것입니다. 今日神様の命の息が皆さんの中に入るように 오늘 하나님의 그 생기가 여러분들 속에 있기를 疲れた心に慰めがあり閉ざされた道に新しい道が開かれますように 그 지친 마음의 위로가 또 닫혀 있는 그 길에 새로운 길이 열리기를 その命の息が皆さんの毎日にとどまり喜びと感謝にあふれますように心から祈ります。 그리고 그 아멘. 생명의 숨결이 여러분들의 매일에 머물러 다시 살아나는 기쁨이 피어나길 기도합니다. 以上です。